އެކި އެކި މަލާ އެއްކޮށް ޤައުމަށް ފައިދާހުރި ކަންތައްތައް ކުރަން ކުރިމަތި ލާއިރު، އެ ފަރާތްތަކުން މި އެގްރިމެންޓްތަކާ ދޭތެރޭގަ މުސްތަޤްބަލްގަ އިޙްތިރާމް ނުކުރާނެ ކަމަށް ގަބޫލު ކުރެވެންޏާ އެކަންކަމަށް ކުރިއަށް ދިޔުމުގެ ޖާގަ ހަނިވެގެން ދާނެ. އެހެންވީމަ، އެ ވިސްނުން ޒިންމާދާރު ސަރުކާރަކުން ވިއްޔާ ގެންގުޅުއްވާނެ. އެހެން ނޫން ގޯހެއް ހަދާފަ ހުރިއްޖިއްޔާ އެ ގޯހަކަށް އެ އޮންނަ އުސޫލެއްގެ މަތިން އެއީ ޑިއު ޕްރޮސެސް އެބައޮވޭ. ގާނޫނީ ގޮތުން ކަންކަން ކުރަންވާ ގޮތް އެ ގޮތުން ކުރާ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން މަރުޙަބާ ކިޔާނެ. އެ ގަވާއިދުން ކުރެވެމުން ދާ ކަމެއް. އެކަމަކު ހިތުހުރިހާ ގޮތަކަށް ކަންތައް ކުރުން އެއީކީ ޑީއާރްޕީގެ އުސޫލެއް ނޫން. ދެން އަޅުގަނޑުމެންނާ ޚިޔާލު ތަފާތުވާ ބޭފުޅުން އެހެން ގޮތަކަށް ދެކެވަޑައެއްނުވަންޏާ. ދެން މީގަ ރަނގަޅު ގޮތަކީ ނޫނީ ރައްޔިތުން ބޭނުންވާ ގޮތަކީ ކޮބާތޯ ރައްޔިތުން ނިންމާނެ. އެހެންނޫނަސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތް ވަރަށް ރަނގަޅަށް ދިވެހި ރައްޔިތުންނަށް ސާފުވެފަ އޮތުން އެ މުހިއްމު ކަމެއް. މި މަޝްވަރާތައް ކުރެއްވިއިރު، އިންޑިއާގެ ބޭފުޅުން، އިންޑިއާގެ އިސްވެރިން ރާއްޖޭގެ ސިޔާސީ މަސްރަހާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ އެ ބޭފުޅުންގެ ބަހަކީ ކޮބާތޯ؟ އެކަމުގެ ކޮންކޮން މަޝްވަރާތަކެއްތޯ އެ ބޭފުޅުން ދެއްވަނީ؟ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން އެ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ހަމަޖެހިގެން ދިއުމަށް. މިހާރު މި މައްސަލަތަކަށް ހައްލެއް ލިބިގެން ދިއުމަށް، އެއީ ހަމަޖެހިގެން ދިއުން ވާނީ ރާއްޖޭގެ ތަރައްޤީއާ ކުރިއެރުމަށް ފަހިވެގެން ދާނެ ކަމަކަށް ކަމަށް. އެހެންނަމަވެސް އެބޭފުޅުން ގަބޫލު ކުރައްވާ، އަދި އެބޭފުޅުން އެދިވަޑައިގަންނަވަނީ ވެސް، އަދި އެބޭފުޅުން ދެކޭ ގޮތުގަ އެކަން ކުރެވޭނެ ގޮތަކީ ވެސް، ރާއްޖޭގަ ތިބި ސިޔާސީ ފަރާތްތަކުގެ މެދުގަ ވާހަކަ ދައްކާ މިއަށް ހައްލެއް ހޯދުން. ބޭރުގެ ބަޔަކަށެއް މިއަކަށް ހައްލެއް ހޯދައެއް ނުދެވޭނެ. އަޅުގަނޑުމެން މިއަށް ހައްލު ހޯދަން ޖެހޭނެ. އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ މިކަމުގަ ޝާމިލުވެ ގުޅިއްޖެ އަޅުގަނޑު ގަބޫލު ކުރާނީ މިއަށް ހައްލު ލިބިގެން ދާނެ. ހައްލު ހޯދަން ޖެހޭނެ އަޅުގަނޑުމެން ޒިންމާއެކޭ. އެއީ ރާއްޖޭގަ އަބަދު ހަމަނުޖެހުމާ ކަންތައްތައް އޮތުމަކީ އެއީ ރާއްޖޭގެ ތަރައްޤީއަށް ބުރޫއަރާނެ ކަމެއް. އެހެންވީމަ އެކަންކަމަށް ޖާގަ ނުދީ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކުރުން މީގެ ގޮތަކީ. އެ ވާހަކަތައް ދެއްކުން މުހިއްމުކަން ފާހަގަކުރައްވައިފި. ވާހަކަތައް ދެއްކުމުގަ ނޫނީ ވާހަކަތައް ކުރިއަށް ގެންދިއުމުގަ އިންޑިއާގެ އެހީތެރިކަން ލިބޭނެތޯ ނޫނިޔާ އެބޭފުޅުންގެ މި އެހީތެރިކަމާ ނޫނިޔާ އެބޭފުޅުންގެ އެއްބާރުލުން މިކަމުގަ ލިބޭނެ ކަމަށް ވިދާޅުވި. ތަކުރާރުކޮށް ވިދާޅުވި އަޅުގަނޑުމެންނޭ މިދަންނަވަނީ ޑީއާރްޕީއެއް ނޫން. ދިވެހި ރާއްޖޭގެ މިކަންކަން ނިންމަން ތިބި ފަރާތްތަކުން ދިވެހި ރައްޔިތުން އެދޭ ގޮތެއްގެ މަތިން ވެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް އެބޭފުޅުން ވެދެއްވާނެ ވާހަކަ. އެކަމު އެއީކީ އެބޭފުޅުން ނިންމަވާ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ނިންމަން ޖެހޭ ކަމަކީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ އިންޑިއާ ސަރުކާރަށް ލިބެން. އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. ރާއްޖެއަށް ކޮންމެ ބޮޑު ކަމެއް ދިމާވި ދަނޑިވަޅުގަ އިންޑިއާ ސަރުކާރު އަޅުގަނޑުމެންނަށް ވަރަށް އަވަސްކަމާއެކީގައި ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީފަ ހުރިކަން. މި ނޮވެމްބަރު 3ގެ ހާދިސާގަ، ޓެރަރިޒަމްގެ ހާދިސާގަ އިންޑިއާ ސަރުކާރު އެހީތެރިވެދިން. ދިވެހި ރައްޔިތުން، ދިވެހި ސަރުކާރުން އެދުނު ގޮތުގެ މަތިން ސުނާމީގެ ކަންތައްތަކުގަ އިންޑިއާ ސަރުކާރު އެހީތެރިވެދިނުން. އަދި މިހާރުވެސް އިންޑިއާގަ ހަދާފަ ހުންނަ ބައެއް ގަވާއިދުތަކުގެ ސަބަބުން އާންމުކޮށް ދިވެހި ރައްޔިތުންނަށް ކަންކަމުގަ ދަތިވީމާ، އޭގެން އިސްތިސްނާ، ޕްރިފަރެންޝިއަލް ޓްރީޓްމަންޓް، ދިވެހި ރައްޔިތުންނަށް ނޫނީ ދިވެހި ރާއްޖެ ދެމުން ގެންދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ. އެހެންވީމަ، އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ އޮންނަ ގުޅުން ހެޔޮގޮތުގަ ދެމެހެއްޓުމަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖެއަށާ ދިވެހި ރައްޔިތުންނަށް އޭގެން ލާބަޔާ މަންފާ ލިބޭނެ ކަމެއް. އެހެންވީމަ، ޒިންމާދާރުކަމާއެކީ މަސައްކަތްކުރާ ސިޔާސީ ލީޑަރުން ކަމަށް ވަންޏާ އެ ގުޅުން ދެމެހެއްޓުމަށް ކުރެވެން ހުންނަ މަސައްކަތެއް ވެސް ކުރަން ޖެހޭ. މަޝްވަރާ ކުރެއްވުން މުހިއްމު ކަމަށް ތި ފާހަގަކުރައްވަނީ، ރާއްޖޭގެ ސިޔާސީ މަސްރަހު މި ހައްތާވެސް ހަލަބޮލިވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ފިނިވާ މަންޒަރެއް ނުފެނޭ. ކީއްވެގެންތޯ އެހެން އެ ވަނީ، ރާއްޖޭގެ ސިޔާސީ ބޭފުޅުންގެ މެދުގަ މަޝްވަރާ ކުރެވުމުގެ ރޫހު ނެތީތޯ؟ މަޝްވަރާ ކުރުމަށް ހުރަސްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ގަބޫލު ނުކުރާ ހުރަސްތައް ވެސް އެބަހުރި. މިސާލަކަށް މި ދޭތެރޭ ސިޔާސީ ޕާޓީތަކުގެ މެދު ވާހަކަ ދެއްކެވުމަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ އިސް ފަރާތުން އިސްނަންގަވައިގެން އެ ކޯޑިނޭޓަރ، އެ ޓޯކްސްގެ ކޯޑިނޭޓަރ އިސްނަންގަވައިގެން އަދި ޔޫއެނުން މިކަމަށް އެހީތެރިވުމަށް ވަޑައިގެން ހުންނެވި ކޮންސަލްޓެންޓެއްގެ ވެސް އެހީއާ އެކީގަ އެންމެ އިސް ފަރާތްތަކުގެ މެދުގަ ސިޔާސީ ގޮތުން މިހާރު ހަރަކާތްތެރިވާ ބޮޑެތި ޕާޓީތަކުގެ އެންމެ އިސް ލެވެލްގަ ވާހަކަތަކެއް ބޭއްވުން އެއީ މިކަން ހައްލު ކުރުމަށް އެޅިދާނެ ރަނގަޅު ފިޔަވަޅެއް ކަމުގަ އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ. ދެކެވަޑައިގަންނަވައިގެން އެ ވާހަކަތައް ބޭއްވޭތޯ މަސައްކަތް ކުރި. ބައެއް ފަރާތްތަކުން އެއަށް މި ޝަރުތުތައް ކަނޑައަޅުއްވަނީ. އަޅުގަނޑުމެން މި ވާހަކަތަކަށް ދާން ޖެހެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިޔާލު ތަފާތުވުން ބޮޑުވެގެން، އެއްބަޔަކު އަނެއްބަޔަކަށް އެކީގަ ހަމަޖެހިގެން އުޅެން ދަތިވެގެން އެއަށް ހައްލެއް ހޯދަން ވެގެން މި އުޅެނީ. އުޅޭއިރު ވާހަކަތަކަކަށް ފުރުސަތު ލިބުނީމާ، ކޮންމެ ފަރާތަކުން ވެސް އެ ވާހަކަތަކުގަ ވާހަކަ ދައްކަން އިށީނުމަށް ޝަރުތު ކަނޑައަޅާ ހިސާބުން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ އެޅެނީ ހުރަހެކޭ. ތިމަންނަމެން ވާހަކަތަކު ބައިވެރިވާނެ މިހެން ވިއްޔޭ. އަނެއް ބޭފުޅަކު ތިމަންނަމެން ވާހަކަ ދައްކަވާނެ މިހެން ވިއްޔޭ. މި އުޅެނީ އަޅުގަނޑުމެން ތެރޭ ޚިޔާލު ތަފާތުވެގެން. އެހެންވީމަ ހުރިހާ ކަމަކަށް އެއްބަސްވެފަ އޮންނަ ނަމަކަށް ވާހަކަ ދައްކާކަށް ނުޖެހޭ. އެކަމު އެ ހާލަތުގަ ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ވީ އަޅުގަނޑުމެންގެ ޒާތީ ގޮތުން ހުރި ހިތްހަމަ ނުޖެހުމެއް ނޫނީ އެކަކު އަނެކަކަށް ބުނެވިފަ ހުރި އެއްޗަކުން، ދެކެވިފަ ހުރި ވާހަކަޔަކުން އަދި އަމަލުތައް ހުރި ގޮތުން އަޅުގަނޑުމެން ޕާސަނަލީ އެކަމު ހިތްދަތިކަމެއް އިހުސާސް ކުރެވި އެކަންތައްތައް ދޫކޮށްލާފަ، ގައުމީ މަސްލަހަތު ކުރިއަށް ނެރެގެން ވާހަކަ ދައްކަން އިށީންނަން. ވާހަކަ ދެއްކުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ގޯހަކަށް ވެގެނެއް ނުވާނެ. ވާހަކަ ދައްކައިގެން ނޫންތޯ ކަމެއް ރަނގަޅުވާނެ ކަމުގެ ފުރުސަތެއް ވެސް އޮންނާނެ. ފަހަރުގަ ކާމިޔާބު ނުވެސް ދާނެ. އެހެންނަމަވެސް ވާހަކަ ދެއްކުމުން އެ އަޅުގަނޑުމެންނަކަށް މާބޮޑު އެއްޗެއް ގެއްލިގެނެއް ނުދޭ. މި ރާއްޖޭގެ ސިޔާސީ މަސްރަހު އެންމެ ބޮޑަށް ބަދަލުވެގެން މިދިޔައީ 7 ސެޕްޓެމްބަރުގަ ނޫނީ 7 ފެބްރުއަރީގަ މި ސިޔާސީ ބަދަލުތަކާ ގުޅިގެން. މި އޭގެ އެންމެ ބޮޑު ނޫނިޔާ އެންމެ ބޮޑު މި ނަތީޖާއަކަށް ވެގެންދާނީ އިންކުއަރީ ކޮމިޝަންގެ ރިޕޯޓް. އެ ރިޕޯޓަށް ފަހު ސިޔާސީ ކަންތައްތައް ނޫނީ ސިޔާސީ މާހައުލު ފިނިވާނެ ކަމަށް ގަބޫލު ކުރެއްވޭތޯ؟ ދެން މީގަ އޮންނާނީ އަޅުގަނޑު އެހާ ބޮޑަކަށް ކަށަވަރެއް ނޫން އަޅުގަނޑަކަށް އެ ރިޕޯޓް ނުކުތުން ފަހުން އިތުރަށް ސިޔާސީ މަސްރަހު ބޮޑެތި ހައްލެއް، ބޮޑު ހައްލެއް އައިސްގެން ދާނެ ކަމަކަށް. އެހެންނަމަވެސް އެ ރިޕޯޓުގަ އެ ނުކުންނަ ގޮތެއްގެ ސަބަބުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ރިޕޯޓުގަ މިދިޔަ ނޮވެމްބަރު 7 ވަނަ ދުވަހުގަ ވެރިކަން ބަދަލުވެގެން ދިޔައީ ސައްހަކޮށްނެއް ނޫންކަމަށް ކަނޑައެޅިގެން ބަޔާންކޮށްފިއްޔާ އަޅުގަނޑުމެން އޭގެ އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަދި އެކަން ދިޔައީ ސައްހަކޮށް ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން މިހާރު މި ދެކެވޭ އަވަހަށް އިންތިހާބު ބޭއްވުމުގެ ވާހަކަ، އެ ވާހަކަ ދައްކަވާ ފަރާތްތަކުން ހުއްޓާލަން ޖެހޭ. ސައްހަ ނޫން ކަމަށް ވަންޏާމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަވަހަށް އިންތިހާބު ބާއްވަން ޖެހޭ. ސައްހަ ނޫން ގޮތެއްގަ ވެރިކަން ބަދަލުވެފަ އޮތިއްޔާ ދެން އެކަމަށް އަޅުގަނޑުމެން ގަވާއިދުތައް ގާނޫނުތައް ހުރި ގޮތުން ހައްލެއް ހޯދަން މި އަންނަނީ އިލެކްޝަނެއް ބާއްވައިގެން، ރައްޔިތުން ނިންމާ ގޮތުން މަތިން އަނެއްކާވެސް ވެރިކަން ބައްޓަން ކުރެވިގެން. ސައްހަ ކޮށްކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ފަރާތަކަށެއް ޖާގައެއް އޮވެގެން ވާނެ ހެންނެއް. މިއަންނަ އަހަރުގެ ޖޫނު މަހުގެ ތެރޭ ނޫނީ އޯގަސްޓް މަހު އެ ހިސާބުގަ ބޭއްވުމަށް މިހާރު ގާނޫނު އަސާސީގެ ގާނޫނުތަކުން ކަނޑައެޅިފަ ހުރި އިންތިޚާބުގެ ކުރިން އިންތިޚާބެއް ބާއްވަން ޖެހޭ ސަބަބު. އަޅުގަނޑު ކަންބޮޑުވަނީ އެ ރިޕޯޓް ނުކުންނަ ގޮތެއްގެ ސަބަބުން ސާފުކޮށް ވަކި ގޮތެއް ކަނޑައެޅިގެން ނުގޮސްދާނެތީ. އެހެންކަމަށް ވަންޏާ މިހާރު މިހިރަ މައްސަލަތަކަކަށް އިތުރު ހައްލެއް ނުލިބޭ. އަދި ސާފުކޮށް ކަނޑައެޅުނަސް މިހާރު އަޅުގަނޑުމެންނަށް މިވޭ އަޑުތަކަށް ބަލާއިރު، ހިތާމަޔާއެކީ ދަންނަވަން ޖެހެނީ އޭގެ ނަތީޖާ ގަބޫލު ނުކުރައްވާނެ ފަރާތްތައް ވެސް އެބައުޅޭ. އޭރު މައްސަލައަކަށް ހައްލެއް ނުލިބޭ ކަމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި އިންކުއަރީ ކޮމިޝަނަކީ މި ރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ އިތުބާރު އޮތް އިންކުއަރީ ކޮމިޝަނެއް، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ އިތުބާރު އޮތް އިންކުއަރީ ކޮމިޝަނެއް. އަދި ދިވެހި ސަރުކާރާ، ސަރުކާރު ހިއްސާވާ ގިނަ ޕާޓީތަކާ އަދި މިކަމަށް އެންމެ ބޮޑަށް އިންކާރު ކުރަމުންދިޔަ އެމްޑީޕީގެ ވެސް މީގެ ކޮމްޕޮޒިޝަނާ ސައްހަކަމާ ދޭތެރޭގަ އެއްބަސްވެގެން ފަށާފައި މަސައްކަތެއް. ދެން އެހެންވީމަ ނަތީޖާ ނުކުންނަ ގޮތަކުން މިކަމަށް ދެން ޖަދަލު ކުރާ ބައެއްގެ ނޫނީ އެ ގަބޫލު ނުކުރާ ބަޔަކީ އަޅުގަނޑު ހިތުން އިޚްލާޞްތެރިކަމާއެކީ މިކަމުގަ ތިބި ބައެއްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މި އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ސިޔާސީ ކަންތައްތަކު މަޖިލިސް ވެސް ހުއްޓުވަން އަންނަތަން ނޫނީ މަޖިލީހުގެ މަސައްކަތްތައް ވެސް އެންމެ ރަނގަޅަށް އަދާ ނުކުރެވޭ މަންޒަރު. މި އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ޑީއާރްޕީން ދެކެވަޑައިގަންނަވަންތޯ؟ އޭގެ ސަބަބުން ރައްޔިތުންނަށް ލިބޭ ގެއްލުން މި ތިބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށް؟ ހަގީގަތުގަ އެއްވެސް ގޮތަކަށް ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ. މަޖިލީހަކީ އެ މަޖިލީހުން ކުރަންޖެހޭ މަސައްކަތް ސުލްހަވެރިކަމާއެކީ ރީތިކޮށް ކުރެވޭނެ ގޮތަކަށް އޮންނަން ޖެހޭނެ. ޚިޔާލު ތަފާތުވުންތައް އޮންނާނީ މަޖިލީހުގަ ދައްކާ ވާހަކަތަކާ ކުރެވޭ ބަހުސްތަކުގެ ތެރޭގަ ނޫނީ ވޯޓްލާ ގޮތެއްގަ. މަޖިލީހުގަ އުފެދޭ ޚިޔާލު ތަފާތުވުންތައް ހައްލު ކުރަނީ މަޖިލީހުގެ މައިކުތައް ލުއްސާލާ، ގޮނޑިތައް އުކާލާ، އެތާ އެތެރޭ މާރާމާރީ ހިންގާ ކަމަށް ވަންޏަކާ، އެއީކީ ދެން އެ މަޖިލީހުގެ ދައުރު އޮންނަން ވާނެ ގޮތެއް ނޫން. އެކަމު ހިތާމަޔަކީ މިއަދު ވަރަށް ގިނަ ފަހަރަށް އެކަން އެހެން މި ދިމާވަނީ. މަޖިލިސް ހުއްޓުވަން ބޭނުންވީމަ، ހުއްޓުވަން ބޭނުންވާ ބަޔަކު ނުކުމެ ގޮނޑިތައް އުކާލާ، އެތާ އެތެރޭގަ ހަމަނުޖެހުން އުފައްދައިގެން ސުލްހަވެރިކަމާއެކީ ގެންދެވޭނެ ގޮތެއް ނެތި. ދެން މިއަދު އަޅުގަނޑު ހިތުން މަޖިލީހުގެ ރިޔާސަތު ތިއްބަވާ ބޭފުޅުންނަށް މި ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އެކަންކަން ހައްލު ކުރުމަށްޓަކާ މަޖިލީހުގެ ތެރޭގަ އެކަށީގެންވާ ގޮތެއްގަ ގަވާއިދުތަކާ އެއްޗެހި ހެދިފަ ނެތީމަ.